อดงเห็ดอันน้ำหมากพี่น้องจ้า เต็มเลยจ้า พุ้นน่ะ เห็นนะ ค่ะ เห็นบ่จ้า เอาไปแกงพี่น้อง นะ มางามๆ เลยจ้า นี่จ้าพี่น้อง เห็ดออกอยู่ค่ะ นี่ ดอกใหญ่จ้าพี่น้อง แล้วนะ ออกเสยแล้วค่ะ โอ้ย คือเฒ่าซะเนาะบัดนี้ เฒ่าๆ พี่น้องเอ้ย นี่ ดอกอ่อนนั่นพี่น้อง นี่ ประเดิม ประเดิมพี่น้อง เห็ดตัวนี้แซ่บพี่น้องจ้า น่ารัก กำลังขึ้นแล้วพี่น้องนะ เอ้ย หลายอยู่จ้า เห็ดกะไดขึ้นมาพี่น้องจ้า นี่ นี่ยังเบิ่งเห็ดอันเผิ้งหวานพี่น้องค่ะ โอ้ย เฒ่าแล้ว เอาดอกอ่อนๆ เนาะพี่น้อง นี่ แซ่บเลยพี่น้อง นี่เอาไปแกง ไปแกง ไปแกง นี่ ได้หลายดอกอยู่จ้า พี่น้อง ดอกบักใหญ่เลยค่ะ นี่ เพิ่นดอกหนึ่งจ้ะพี่น้องจ้า นี่ เห็ดเผิ้งหวานท่านเห็นอยู่พี่น้อง ป่าเก่าพี่น้องจ้า ป่าหลังบ้าน เดี๋ยวจะไปตัดขาเบิ่งพี่น้องล่ะ ทรงสิเฒ่าแล้วพี่น้องเอ้ย ไปเบิ่งตัดขาเบิ่งจ้ะ เจอเห็ดเผิ้งน้ำตาลพี่น้อง ดอกบักใหญ่เลย ไม่รู้ว่าแก่ยัง นี่ สภาพ ตัดเบิ่งพี่น้อง สภาพ สภาพ เห็ดเผิ้งน้อยพี่น้องจ้า โอ้ย ผ่านศึกคักพี่น้องเอ้ย น่ะ ออกอยู่ค่ะ เห็ดแต่ว่า เห็ดเผิ้งหวานไง น้องจ้า ฟ้าครึ้ม ว่านแดดดี ฝนกำลังมาพี่น้องเอ้ย เห็ดน้ำอันขาไข่พี่น้อง นี่นะ ขาไข่ ขาไข่ หอมค่ะ เห็ดตัวนี้หอม สองดอกพี่น้อง อ้าย ใหญ่เฒ่าเนาะ เห็ด ดอกนี้ไปแล้วพี่น้อง เอาไปตำป่น ให้จุ่มให้พี่น้องล่ะ หลายเด้อ เปื่อยพี่น้องเอ้ย ดอกดีๆ ได้สองดอก พี่น้องเห็ดข่อย แต่ที่ต้นนะจ้า นี่จ้า แซ่บคือกันพี่น้อง เห็ดเผิ้งไว้แล้วพี่น้องจ้า พี่ดาพี่น้อง มันขึ้น สวยๆ พี่น้องจ้า ลูกกับผัวถ่าอยู่รถเด้อพี่น้องเอ้ย นี่ หม่องข่อยเคยมาเก็บแล้วพี่น้อง หม่องทางวนกลับบ้าน นี่นะคุณค่ะ เอาเห็ดอันนี้ โอ้ย มันพลอยไหมพี่น้อง ว้า นี่ดอกน้อย ดอกน้อย พลอยค่ะ นี่ดอกน้อยพี่น้องจ้ะ เฮ้ย แซ่บคือกันพี่น้องจ้า เห็ดตัวนี้ ดอกหนึ่ง สวยดอกนี้ สวยเลยพี่น้อง สวยงามเลยจ้ะ โอ้ สุดยอดเลยจ้ะ สวัสดีจ้า สวัสดีพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า พบกับครัวกาฬสินธุ์เฮ็ดเองแซ่บเองพี่น้องจ้า มื้อนี้พาพวกเจ้ามากินแกงเห็ดไข่ แกงเห็ดไข่ แกงเห็ดข่อยพี่น้อง แกงเห็ดไข่ฝรั่งพี่น้องจ้า กับเห็ดสะหมะปี เห็ดอันน้ำหมากแม่พี่น้อง ละใส่อันเห็ดเผิ้งนิดนึง ได้มานำกันละจ้า ตำบักหุ่งพี่น้องค่ะ ตำบักหุ่ง ตำบักหุ่งแกล้ม ตำบักหุ่งพริกดิบ ตำบักหุ่งซื่อๆ นี่แหละพี่น้องจ้า กินกับแกงเห็ดพี่น้อง ผักก็มีผักอันหอมป้อม ผักอันบัวบก ผักกะแยงนะพี่น้องจ้า บักเขือ บักเขือ ข้าวเหนียวหน่อยหนึ่งพี่น้องจ้า ข้าวเหนียวหมู่บ้านหน่อยหนึ่งพี่น้อง มาแต่เก็บเห็ดพี่น้องจ้า ไปชั่วโมงหนึ่ง ไปโดนบ่ได้แล้วตำรวจ แล้วตำรวจไล่เมียพี่น้องจ้า ตำรวจตรวจเนาะพี่น้องเนาะ วันอาทิตย์เนาะ มาจ้ะ กินน้ำฮ้อนๆ นำข่อย มีวิธีทำแกงเห็ดอันนี้พี่น้อง แกงเห็ดอันนี้สิหืนๆ พี่น้องจ้ะ หืนเห็ดไข่เห็ดข่าเนาะ แซ่บ ซดน้ำคุกๆ พี่น้อง มา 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 สุดยอด คุณสามีกินข้าวนี่พี่น้อง กับตำบักหุ่งบ้านแม่เข้ากันพี่น้องเอ้ย ตำบักหุ่งบ่ได้ซิม แซ่บสวยจ้ะ ใส่บักเขือเทศอัน เอาแต่สวนพี่น้อง สีเขียว ฟ้าครึ้มอื้อคือเลยพี่น้อง ย่างไปเบิ่งเห็ดพี่น้อง เห็ดบ่เผิ้งหวานบ่มีจ้ะ ก็เลยได้เห็ดสะหมะปีมาแกง แซ่บพี่น้อง ส้มๆ มะขามเปียก หอมผักกะแยง โอ้ย แซ่บพี่น้อง กับอันตำบักหุ่งแซ่บ มาเด้อจ้า มาเด้อจ้า กินข้าวเที่ยง หอมป้อม แซ่บตำบักหุ่งพี่น้อง เขือ คำใหญ่ น้ำผึ้ง น้ำตาล ใส่ร่วมกัน มันสิหืนๆ พี่น้อง เห็ด ไอ้ป่นก็แซ่บเนาะ มันอากาศครึ้มพี่น้อง ก็เลยแกง ครับ คิดฮอดบ้านพี่น้อง แกงเห็ดจังซี้ ครับ ยอมกินพี่น้อง ออกข้างนอกได้บ่ดุ ต้องกักตัว ฮ้อนๆ เลยพี่น้อง โดด ก็นี่ ต้นน้ำมันเนาะ โอ้ย มีแฮงบ่เนาะ ไรหวัด มาสิ ผัว กินข้าวแซ่บๆ โอ้ย เผ็ดกับฮ้อนเนาะพี่น้อง ตำพอเจาะพี่น้อง ตำพอเป็นแจ่ว ฮ้อน ฮ้อนกับเผ็ดบัด โอ้ สุดยอดเลยพี่น้องเอ้ย โอ้ย สุดยอด ฟ้าครึ้มพี่น้องเอ้ย บ่มีแสงแดดเลย พริก 10 หน่วย มันเผ็ดมันฮ้อนใส่กันเนาะ ก็เลยเผ็ดแบบ ให้กินเลยพี่น้องเอ้ย ฮ้อนนะ มาเผ็ดบ่ะ โอ้ สู้ตายพี่น้อง แซ่บ โอ้ย พี่น้อง ไปกินน้ำก่อนพี่น้องเอ้ย โซ้ยเบิดเลยพี่น้อง กลับมาโซ้ย ขอตัวไปกินน้ำก่อนพี่น้อง เดี๋ยวค่อยมาโซ้ยต่อนะพี่น้องเนาะ มักคลิปนี้ก็ฝากกด Subscribe ใน YouTube พี่น้องจ๋า มักก็กดแชร์กดไลค์จ้า ฝากแฟนเพจนำจ้า ครัวกาฬสินธุ์เฮ็ดเองแซ่บเองพี่น้อง ชื่อเดียวกันจ้า พ้อกันคลิปหน้าพี่น้องจ๋า อยู่ดีมีแฮงสุผู้สุคน รักษาสุขภาพด้วยจ้า ขอบคุณค่ะที่เข้ารับชม สวัสดีจ้า